สวัสดีพี่น้องทุกท่านครับผม แซ่บลงพุงแชนแนลผม พ้อตอนแลงตอนค่ำผม มีเมนูแบบแซ่บๆ มาฝากมาต้อนคือเก่าครับ เอาแบบซดน้ำฮ้อนๆ แซ่บๆ ครับผม ต้มปลานิลผม ต้มปลานิลผม ข้าวฮ้อนๆ โอ้โห แซ่บสุดยอดครับผม ต้มปลานิลเด้อพี่น้องนะผมเนี่ยครับ ข้าวสวยฮ้อน ข้าวสวยก็ได้ ข้าวเหนียวก็ได้ครับผมเนี่ย เมนูนี้ครับผม ข้าวฮ้อนๆ ซดน้ำฮ้อนๆ โอ้โห มีแฮงครับผม แซ่บๆ ครับผม แซ่บลงพุงแชนแนลผมนะครับ ต้มปลานิลผม เมนูยามแลงผม ตอนค่ำผม มาเด้อพี่น้องนะผม แซ่บคือเก่านะครับ เมนูแบบบ้านๆ ครับผมนะครับ สไตล์บ้านๆ ครับผม ต้มปลานิลครับผม ซดน้ำฮ้อนๆ ข้าวฮ้อนๆ โอ้โห แซ่บครับผม มาเด้อพี่น้องเด้อ แซ่บคือเก่านะครับ ต้มปลานิลมื้อนี้ครับ ต้มปลา ซดน้ำฮ้อนๆ ครับผม มาเด้อพี่น้องเด้อ แซ่บคือเก่านะครับ แซ่บลงพุงแชนแนลผมนะครับ ฝากกดไลค์กดแชร์กดติดตามเป็นแรงใจผมในการเฮ็ดคลิปผม มีเมนูบ้านๆ มาฝากมาต้อนประจำผม แบบนี้ เมนูแลง ยามแลงผม ต้มปลานิลผม มาตอนแบบค่ำๆ ผม ซดน้ำฮ้อนๆ ข้าวฮ้อนๆ โอ้โห เข้ากันดีครับผม มาเด้อพี่น้องเด้อ แซ่บคือเก่านะครับ แซ่บลงพุงแชนแนลผม ฝากกดไลค์กดแชร์กดติดตามผม เป็นแรงใจผม คลิปนี้ไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม ขอบคุณมากที่เข้ามารับชมผม กดไลค์กดแชร์กดติดตามเป็นแรงใจผม คลิปนี้ไว้แค่นี้ผม คลิปหน้าพ้อกันใหม่ผม กับเมนูบ้านๆ มาฝากมาต้อนประจำผม คลิปนี้ไปก่อนผม คลิปหน้าพ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณหลายๆ ผม สวัสดีครับ